시청자 여러분 반갑습니다. 최근에 팔란티어가 이 파운드리 AIP 그 무료 티어를 한국에도 공개한 거로 알고 있습니다. 그래가지고 한국의 유명한 팔란티어 유튜버 분들이 이제 그거를 하나둘씩 체험해보고 있는 단계인데, 오늘은 제가 지난 몇 달 동안 파운드리로 여러 가지 프로젝트를 해보면서 이 파운드리로 무엇을 할 수 있는지 간단한 영상을 하나 소개해보면 좋을 것 같아가지고, 뭐 별로 준비한 건 없고 그냥 지금부터 제가 하나 당장 일상에 필요한 앱을 하나 만들 건데, 그 앱을 만드는 과정 속에서 어떤 생각을 하고 어떤 도구를 쓰는지 한번 봐주시면 좋겠다는 생각에 그냥 촬영까지 한 번에 하게 된 것 같습니다. 우선은 저는 지금부터 영어 공부에 도움이 되는 앱을 만들 거예요. 그래가지고 되게 심플한데 제가 미리 만들어 놓은 그 앱이 하나 있습니다. 일단은 그 앱을 제가 워크샵이라는 어플을 통해서 만들었기 때문에 거기서 찾아볼게요. 워크샵이 무엇이냐? 워크샵은 별게 아니고, 이제 우리가 팔란티어 하면 우리가 온톨로지라고 많이들 얘기를 하는데, 그 온톨로지는 백엔드라면 워크샵은 어떻게 보면 그 프론트엔드, 사용자가 이 팔란티어의 그 온톨로지를 온톨로지와 상호작용을 할 수 있는 그 인터페이스 같은 겁니다. 그래가지고 저 같은 경우에는 이제 이 앱을 하나 쓰는데 제가 만든 거예요, 지금 이 예시는. 그래서 제가 여기에 기능을 여러 가지가 있지만 그건 나중에 소개를 하고, 이 버튼을 눌렀을 때 저는 이제 영어 공부할 수 있는 이렇게 그 오버레이를 하나 만들어 놨거든요. 그래서 예를 들어 공부하다가 뭐 어려운 단어가 하나 등장을 했어요. 디텐션 뭐 이런 단어가 예를 들어 생각이 났다 했을 때, 그냥 이렇게 입력을 했을 때 아래에 저절로 한글과 그리고 영어로 된 그 뜻풀이 이게 나오게 만들었고, 이제 여기에는 이제 AIP 로직이라고 해가지고 제가 이렇게 여기다가 어떤 입력을 하면은 그것을 저절로 어떤 라지 랭귀지 모델 챗봇들이 사용하는 그 AIP 로직이라는 것을 통해서 제가 미리 정해놓은 프롬프트로 이 영어 단어를 이런 식으로 예쁘게 해석해주고 포맷을 해라, 뭐 이런 그런 기능을 이용해서 만든 건데, 또 이제 만약에 동음이어 같은 경우에 예를 들어 make라고 하고 I made a house 같은 경우에 이제 집을 짓다라는 뜻이잖아요. 그래서 이때는 짓다로 번역이 되고, 반대로 이제 I made a lot of money, 이 같은 경우에는 이제 돈을 많이 벌었다 라는 뜻의 때문에 이렇게 또 위에 그 문맥을 정해놓고 단어를 정할 수 있는 뭐 그런 아주 간단한 예제를 하나 만들어 놨습니다. 근데 이 기능에 단점이 하나 있어요. 그게 뭐냐면 우리가 이걸 딱 사용을 했을 때 이 사용 기록이 저절로 남으면 되게 좋잖아요. 근데 그 사용 기록이 현재는 남지 않아요. 왜냐면 제가 그 기능을 설치해놓지 않았기 때문이죠. 근데 이게 하루 이틀 지나다 보니까 무슨 단어를 공부했는지도 까먹었고, 또 이제 단순히 이런 단어뿐만 아니라 우리가 일상에서 사용하는 어떤 영어 표현들 그런 거 한번 검색해놓고 나중에 또 한 번에 몰아서 볼 수 있고, 더 나아가서 팔란티어니까 이제 자동화를 통해서 내가 나한테 스스로 뭐 일주일 뒤에 혹은 뭐 3일 뒤에 내가 예전에 공부했던 거를 다시 한번 복귀시켜줘라, 이런 식으로도 충분히 다 만들 수 있거든요. 그 막 뭐라 해야 될까, 코딩을 잘하지 못하더라도. 그래서 그 시작 단계가 되는 하나의 예시를 지금부터 만들어 보려고 합니다. 지금 준비한 게 하나도 없어서 영상이 얼마나 길어질지도 잘 모르겠는데 일단 한번 해보겠습니다. 우선 팔란티어 이 파운드리에서 그 온톨로자이즈라고 그 이제 강의 영상을 많이 만드는 외국 유튜버, 외국 기업이 있어요. 팔란티어 전 직원들이 나와서 만든 기업인데, 온톨로자이즈라는 스펠링 온톨로자이즈 어쨌든. 근데 이 기업의 영상들을 보면은 항상 처음에는 폴더를 만듭니다. 그래서 간단하게 이 파운더리의 그 파일 구조를 알려드릴게요. 일단은 파일이라는 이 로고를 눌러가지고 들어오신 다음에 이제 프로젝트를 만들고 그 프로젝트 안에 계속 폴더를 넣을 수 있습니다. 그냥 우리가 흔히 컴퓨터에서 폴더 관리하는 거랑 되게 비슷해요. 근데 이제 가장 기본 단위가 프로젝트고,
그 안에 이제 폴더를 만드는 거고 그 안에 이제 파일들을 하나둘씩 저장을 하는 겁니다. 그리고 프로젝트를 여러 개 만들면 이 포트폴리오를 정리할 수도 있는데 저는 우선은 좀 깔끔한 게 좋아가지고 지금은 방금 첫 화면에서처럼 이렇게 두 개의 프로젝트만 유지하고 있습니다. 근데 이제 예시를 드려야 되니까 하나 새로 만들어 볼게요. 그래서 프로젝트 이름을 그냥 데모, 그 다음에 이제 English Study 이런 식으로 하겠습니다. 그 다음에 그냥 프로젝트를 만들기를 누르면 아까 다시 처음으로 돌아왔을 때 이걸 이제 별표 누르면은 그 약간 즐겨찾기처럼 favorites 추가가 되거든요. 그럼 이제 딱 그 첫 화면에 왔을 때 이런 식으로 여기 이렇게 이게 자동으로 떠요. 그 다음에 이제 이거를 프로젝트를 누른 다음에 프로젝트의 이 제목을 누르면 들어가지네요. 그럼 이제 여기에다가 이제 파일이나 폴더나 원하는 대로 만들 수가 있습니다. 우선 처음으로는 폴더를 하나 만들어 볼게요. 그리고 폴더의 이름은 데이터라고 지어놓겠습니다. 이 데이터에서는 이제 데이터 파일들을 올릴 수도 있고 데이터 셋을 올릴 수도 있고 아니면 그 데이터를 처리하는 그 어플 중에 파이프라인 빌더라는 앱이 있어요. 이 앱의 그 파이프라인들도 팔란티어에서는 하나의 오브젝트로 취급이 되고 그렇기 때문에 그것도 이 폴더에 들어갈 수가 있어요. 그러니까 파일처럼 취급이 되는 거죠, 어떻게 보면은. 그래서 그런 것들을 이제 지저분하게 막 펼쳐져 있으면 안 되니까 데이터라는 폴더를 둘 거고 그리고 이제 사실상 그 데이터만 있으면 그 외에는 이제 크게 하나 중요한 게 워크샵이 될 거예요. 그래서 그냥 워크샵 모듈을 미리 하나 이렇게 만들어 놓을 수도 있어요. 그래서 방금 다시 그 화면으로 들어간 건데 이 위에 이걸 위에 제목들을 보면은 이게 그 파일 경로인데 지금은 두 개밖에 없어서 사이에 아무것도 없지만 만약에 그 파일이 여러 겹으로 이렇게 중첩되어 가면은 이제 여기 이렇게 딱 마우스를 댔을 때 또 막 여러 개가 뜰 겁니다. 그래서 일단은 여기서 보면 방금 워크숍도 하나 만들었기 때문에 그냥 이름만 바꿀게요. 이것도 이제 English Study로. 그 다음에 이제 제가 아까 보여드린 예시에서는 막 AIP 로직이라고 해가지고 그 챗봇, 챗GPT 같은 애들한테 하나 둘씩 그 프롬프트를 미리 작성해서 넣어놔가지고 예를 들어 내가 영어 단어를 입력하면 그것을 문맥에 맞게 한국어 뜻과 영어 뜻풀이를 되게 예쁘게 이렇게 가공해가지고 나에게 보여줘. 이런 식으로 프롬프트를 만든 게 이 AIP 로직이고 이런 이제 툴 같은 것도 하나 둘씩 추가를 할 거예요. 그래서 주로 제가 자주 쓰는 건 이 AIP 로직이라는 거랑 AIP 에이전트. 이게 챗GPT 이용해서 사실상 그 글자, 문장, 문서 이런 거 관련해서는 거의 얘네들이 많은 부분을 자동화 해줄 수 있고 그리고 또 내리다 보면은 코드 리파지토리라는 게 있는데 이거는 이제 약간 코딩할 줄 아는 사람들이면 팔란티어가 되게 많은 기능을 미리 구현해 놨지만 모든 걸 다 구현해 놓을 수는 없잖아요. 그래서 정말 내가 내 입맛에 맞는 어떤 커스텀 그런 함수 같은 게 필요할 때 사용을 하는 겁니다. 그리고 쭉 내리다 보면은 이제 퓨전 시트라고 해가지고 우리가 흔히 생각하는 그 엑셀 시트가 있는데 그거를 이제 팔란티어의 이 파운더리 이건 엔드-투-엔드 데이터 플랫폼이기 때문에 그 안에 넣어놓은 거죠. 그리고 그 다음으로는 여러 가지가 있습니다. 되게 다양한 게 있고 거의 하나하나 앱마다 그 튜토리얼 영상이 있어요. 온톨로자이즈라는 그 교육 유튜브 채널에. 근데 일단은 너무 말이 길어진 것 같으니까 일단은 데이터를 시작합시다. 원래 가장 좋은 거는 그 CSV 파일. 그래서 .csv로 이렇게 끝나는 파일들이 있으면 돼요. 이게 팔란티어의 파운드리가 가장 좋아하는 형태의 데이터셋입니다. 다른 CSV로 올리면 대체로 에러 없이 그냥 바로 올라오는데 제이선이나 아니면 다른 어떤 맥에 있는 넘버스 이런 걸로 하면은 안 될 때가 많아서 저는 CSV 파일을 추천해요. 또 CSV 파일도 이렇게 어려운 것도 아닌데 근데 이제 오늘은 제가 미리 준비한 게 하나 없으니까 그냥 CSV 파일이 없을 때 어떻게 해야 되는지를 하나 알려드릴게요. 그것은 바로 아니다. 그냥 CSV 파일 하나 만드는 게 나을 수도 있겠다는 생각이 방금 들었습니다. 그래서
GPT를 이용해가지고 CSV 파일 하나 그냥 만들겠습니다. 보는 앞에서. 물론 GPT가 4 오고 이거는 구독 하지 않더라도 아마 따라할 수 있을 겁니다. 그래서 일단은 CSV 파일을 하나 만들려고 해. 내가 그리고 이제 영어 공부를 할 건데 일단은 아이디가 필요할 거예요. 이게 데이터셋 테이블이어야 되니까. 그 다음으로는 어떤 뭐라 해야 될까? 일단은 그 타입이라고 할게요. 타입. 좀 이따 설명하겠습니다. 그 다음에 이제 컨텐츠가 있어야 될 것 같아요. 그래서 그 다음 컨텐츠 1, 컨텐츠 2 아니다. 일단은 뭐 아이디는 예시니까 어차피 그렇게 중요하지 않아요. 단 나중에 이거를 숫자가 아니라 글자로 취급을 해줘야 돼요. 아이디끼리 사칙 연산 같은 거 하면 안 되기 때문에. 그래서 타입이 저는 이제 월드도 원하고 그 다음에 이제 이디엄이라고 하네요. 이제 일상에서 사용하는 말. 이 두 가지가 있으면 좋을 것 같거든요. 그래서 이제 뭐 그냥 이렇게 해야겠다. 그럼 이거는 월드 같은 경우에는 English라고 하고요. Korean이라고 할게요. 그래서 월드는 Apple이면은 Korea는 사과고 이름 같은 경우는 뭐 Let's call it a day. 오늘은 여기까지 할까? 오늘은 여기서 마무리하자. 이런 식으로 데이터셋을 만들고 싶어요. 이 형식으로 CSV 파일을 만들어줘. 그래서 이렇게 돼 있죠. 참고로 팔란티어가 한글과 영어를 둘 다 잘 소화를 해요. 그래서 그리고 요즘 최신의 이 챗GPT 같은 그 LLM Large Language Model이라고도 하죠. 얘네들이 다 이 한영을 다 잘 처리하기 때문에 뭐 그런 걸 크게 걱정할 필요는 없을 것 같고 이제 사실상 그렇게 직접 그렇게 해줘. 얘가 지금 이제 직접 생성해서 내려받게 해준다고 하니까 말을 들어봅시다. 그리고 그거 만드는 과정에 잠시 설명을 하자면 CSV가 뭐의 약자냐면 comma separated value예요. 쉽게 말해서 이게 지금 다 코마가 쉼표예요. 쉼표. 지금 보면은 맨 위에 약간 그 이 행들의 열들의 그 타이틀이 있잖아요. 영어로는 이제 컬럼 타이틀이라고 하는데 이것도 사이사이를 이렇게 다 쉼표로 나눠놨고 그 다음에 이제 한 줄 건너뛰면 이제 그때부터 이제 하나하나가 다 이제 행이 되는 거죠. 그리고 그 행 안에서도 이렇게 쉼표를 통해서 구분을 하는 겁니다. 그래서 커마 쉼표로 구분된 값들이라는 어떤 파일 확장자 명이에요. 그래서 이걸 눌러보겠습니다. 이제 다운로드가 된 것 같아요. 제 다운로드에 vocabulary가 됐고 세이브를 하고 더블 클릭해서 한번 열어보겠습니다. 아마 맥이어가지고 이렇게 뭐 이런 걸로 열리긴 하는데 일단은 취소하고 다운로드해서 한 번 더 확인해 볼게요. CSV 파일로 돼 있죠? CSV로 돼 있고 오케이 이제 준비가 되었습니다. 이제 데이터에 가가지고 이제 업로드 할 거예요. 보면은 이렇게 업로드 파일스가 있고 이 New를 안 누르고 여기서 그냥 우클릭 해도 New가 여기 뜨고 여기서 이렇게 업로드 파일들이 있습니다. 그래서 뭐 편하신 대로 해서 업로드를 하시면 돼요. 그래서 이제 vocabulary CSV를 업로드 했어요. 그래서 정상적인 CSV를 업로드하면 이 여러 가지 옵션 중에서 맨 위에 recommended 그리고 이 structured dataset 약간 구조화된 데이터셋 가장 정석적이고 자주 쓰이는 그 데이터셋을 이렇게 저절로 이렇게 매핑해 줍니다. 그래서 그냥 업로드하면 돼요. 미디어셋 같은 경우에는 이제 사진이나 동영상 같은 애들을 팔란티어가 따로 처리하는 방법이 있어요. 근데 당연히 저희는 지금 그런 걸 하진 않았고 이 unstructured dataset은 제가 아직 잘 모르는데 뭐 제이슨이나 뭐 그런 걸 것 같은데 일단은 이 두 개는 무시해도 될 것 같아요. 자주 안 쓰이니까.
그래서 위에 거를 일단 했습니다. 업로드한테 아주 시간이 적게 걸리고요. 됐죠? 그러면은 지금 만들어진 거는 팔란티어 데이터셋입니다. 팔란티어 데이터셋은 이제 그냥 말 그대로 딱히 확장자 명이 없어요. 그냥 팔란티어 파운드리 안에서 데이터셋이 있는 거예요. 팔란티어가 이제 알아서 이제 관리를 하는 거죠. 그래서 들어가 보면은 이렇게 뭐 ID 방금 만든 그 CSV 파일에 따라서 이렇게 되어 있죠. 근데 보면 알겠지만은 뭐 당연히 이거는 다 글자니까 스트링이고 타입도 스트링인데 이제 ID가 지금 인테저 숫자로 얘가 감지를 했잖아요. 근데 저희가 ID가 숫자면은 별로 안 좋거든요. 그래가지고 그냥 뭐라 해야 될까 이거를 바꿔야 돼요. 이 인테저 숫자를 스트링 타입으로 바꿔야 되는데 그 방법으로는 그 이제 edit schemas 이제 그 스키마가 바로 이런 식으로 뭐 ID, 타입, 잉글리시 이런 게 뭐가 있는지 각각의 그 데이터 구조 그 뭐냐 데이터 타입이 숫자인지 그런 걸 정의해 놓은 게 스키마거든요. 그래서 이 스키마를 지금 바꿔야겠죠. 그래서 이 ID의 인테저를 바꾸는 게 이상적입니다. 그래서 이걸 딱 누르니까 이렇게 여러 가지가 떠요. 그래서 보면 알겠지만 맨 위에 있는 string으로 바꾸면 됩니다. 그러면 이제 이건 더 이상 숫자 취급이 안 돼요. 그래서 더하고 빼기 그런 게 하나도 안 됩니다. 이게 되게 이렇게 하는 게 이게 정석이에요. 왜 굳이 숫자로 남겨둬야 하냐 그런 거는 나중에 알려드리겠습니다. 근데 별로 중요하지 않고 일단 저희 데이터셋이 완성이 됐어요. 이제 우리가 지금부터 아까 처음에 예시에서 봤던 것처럼 막 영어 단어를 공부를 하다 보면은 여기 이제 한 줄 한 줄 새로 생기는 게 우리의 목표인 거예요. 물론 이 데이터셋이 바뀌지는 않을 겁니다. 이 데이터셋은 우리에게 약간 그 시작점이 될 뿐이긴 한데 그리고 이 한 줄 한 줄이 지금부터 우리에게 오브젝트가 될 건데 일단은 시작할 때 이렇게 만들어 놓는 게 되게 좋아요. 그걸 또 파운드리가 어느 정도 강요하기도 합니다. 그래서 이런 식으로 제가 좀 말하면서 하니까 길어지긴 했는데 사실 이 CSV 파일 만들고 여기까지 오는 게 혼자서 정말 집중해서 할 수 있으면 1분도 안 걸리는 거니까 무조건 이 관습을 따라주시는 게 좋습니다. 그럼 이제 데이터셋이 만들어졌고 저희가 지금 딱히 뭐 이 데이터셋을 추가로 가공할 이유가 없어서 이 파이프라인 빌더를 보여드릴 일은 없는 것 같아요. 그래서 이거는 나중에 돌아오겠습니다. 근데 이 파이프라인 빌더도 결국은 팔란티어 데이터셋이 들어가서 팔란티어 데이터셋이 나옵니다. 별게 아니에요. 그럼 이제 다음 단계를 가야 돼요. 팔란티어 데이터셋이 준비됐을 때 우리가 가야 할 곳은 무엇이냐? 그것은 바로 이제 온톨로지 매니저로 가면 됩니다. 온톨로지 매니저는 앱이에요. 앱이 뭐냐면 방금 이거는 파일의 아이콘이었다면 이거는 이제 앱 아이콘인 거예요. 이거 한번 눌러볼게요. 눌러보면은 총 49개의 앱이 뜹니다. 근데 이 앱은 정말 다양한 그 앱들이 있어요. 근데 쉽게 생각하면은 우리가 일상에서 사용하는 다양한 앱들이 있잖아요. 뭐 뭐냐 엑셀도 있고 파워포인트도 있을 거고 뭐 워드도 있을 거고 뭐 아니면 한글도 있을 거고 뭐 이런 문서를 편집한다던가 뭐 엑셀 시트 같은 그런 테이블을 편집을 한다던가 아니면 지도 같은 걸 편집을 한다던가 아니면 뭐 챗GPT를 쓴다던가 아니면 뭐 앱을 뭐 모바일 앱을 꾸미다던가 예쁘게 아니면은 뭐 코드를 작성한다던가 아니면 우리 데이터셋이 뭐 얼마나 보안에 취약한지 확인을 한다던가 뭐 다양한 걸 하잖아요. 그거를 팔란티어는 다 이 파운드 안에 넣어놨어요. 그러니까 밖에 거를 굳이 쓰지 말라는 거예요. 방금 저희가 CSV 파일을 여기 올리는 순간 저희는 이제 외부 세상과는 더 이상 상호작용을 할 필요가 없어요. 그 순간부터 모든 거를 팔란티어 안에서 해결할 수 있게 그렇게 만들어 놨습니다. 물론 부족함이 있을 수도 있는데 웬만하면 찾아보면 거의 다 있어요. 그래서 앱이 이렇게 많은 거예요. 그리고 근데 이제 그 앱들 중에서 이렇게 바깥에 그 앱을 들어온 것도 있지만 당연히 팔란티어의 고유의 기술들도 있잖아요. 뭐 온톨로지 같은 그런 백엔드 그런 거와 관련된 앱도 있습니다. 그리고 그중 우리가 지금부터 사용할 거는 이 온톨로지 매니저라는 앱이에요. 이 온톨로지 매니저는 되게 자주 사용하는 앱인데 일단 들어가 볼게요. 이거 들어갈 때 맥 유저 같은 경우에는 뭐 커맨드 클릭하면 이렇게 새로운 창이 떠요. 이거는 컴퓨터 많이 하시는 분들은 아시니까. 그래서 이렇게 들어가면은 이제 우리가 항상 그 신비하게 여겼던 그 오브젝트가 뭔지
다 알게 됩니다. 그래서 오브젝트가 지금 제 온톨로지에 있는 오브젝트는 총 이 정도가 있습니다. 42개의 종류가 있어요. 이거는 이 한 종류당 또 이렇게 뭐 오브젝트 개수가 뜹니다. 근데 이제 저희가 지금 무료 개발자 티어 AIP 프리 티어를 쓰고 있는데 제가 알기로 그게 이걸 60개로 제한을 해놔요. 그 대신 각각의 오브젝트 타입의 그 개수는 크게 제한을 하지 않습니다. 그러니까 종류가 60개가 제한이 있는 거지 한 타입당 오브젝트 개수에는 제한이 없어요. 그래서 이 점 유의하고 하시는 게 좋아요. 왜냐하면은 그 우리는 무료니까 이거 늘릴 수 없으니까. 그래서 뭐 개발할 때 이거 되게 주의하시면 좋고. 우선 잠시 좀 새길로 샜는데 우리가 지금 이 데이터셋을 만들었고 이 데이터셋을 바탕으로 오브젝트를 만들고 싶어요. 일단 오브젝트가 뭐냐라는 질문을 할 수 있는데 쉽게 말해가지고 정말 이 데이터셋의 한 줄 있잖아요. 이 한 줄이 오브젝트가 되는 거예요. 그러니까 오브젝트가 이 데이터셋의 한 줄이랑 거의 똑같다고 보시면 됩니다. 근데 차이점은 뭐냐면 이제 이 데이터셋의 한 줄을 오브젝트로 변환을 해주는 순간 우리가 기존의 어떤 방식에서 벗어날 수가 있어요. 그러니까 어떻게 설명을 해야 되냐면 예를 들어 가지고 여러 명의 사람들이 오브젝트에 접근할 수 있잖아요. 예를 들어 이 단어장을 저희가 여러 명이 공유한다고 가정을 해봅시다. 그래서 막 그러면은 제가 한 줄 쓰면 여기 한 줄이 생길 거고 친구가 한 줄 쓰면 또 여기 한 줄 생길 거고 막 이런 식으로 계속 이게 늘어나고 또 친구가 이상한 거를 예를 들어 이상한 단어를 검색했다가 부끄러워서 지워버리려고 해요. 그럴 땐 그걸 지워야 되는데 그걸 지우고 있는데 내가 또 보고 있어 하필은. 뭐 그러면은 이제 막 마찰이 발생할 거고 이런 식으로 막 충돌이 일어날 거잖아요. 근데 그런 것들을 되게 원만하게 해결할 수 있는 그런 기술들이 필요해요. 실제 현장에서는. 지금은 단어장이지만 만약에 이게 뭐 비즈니스에서의 어떤 그런 데이터라면은 그게 이 싱크로나이즈가 되게 잘 돼야 되고 그리고 또 제가 알기로 이 오브젝트에는 엄청난 어떤 철학적인 그 배경이 있는 걸로 알고 있어서 그냥 익숙해지면 됩니다. 근데 좋은 점은 이거예요. 어려운 개념이 아니에요, 일단은. 그러니까 되게 저절로 몇 번 따라하다 보면 배워지는 거예요. 그래가지고 이 지금 데이터셋을 바탕으로 오브젝트 만들면 돼요. 일단 오브젝트 만드는 거 알려드릴게요. 지금 이게 온톨로지 매니저 첫 화면인 것 같고 여기서 이제 여기 위에 new 있잖아요. new 누르고 오브젝트 타입을 누르면 오브젝트 타입을 만들 수 있습니다. 그래서 여기서 use existing data source 우리가 방금 만든 데이터셋 사용하기를 누를 거예요. 누르고 골라야겠죠? 방금 만든 게 vocabulary였기 때문에 이걸 누르고 누를 겁니다. 그 다음에 다음 넘어가면은 우선은 데이터셋의 이름을 따가지고 저절로 이걸 추천을 해줍니다. 그리고 오브젝트는 단수 복수의 개념이 있기 때문에 이렇게 단수 복수가 있는데 이것도 알아서 감지해서 S 붙여준다던가 이런 식으로 IES랑 Y 바꾼다던가 해줘요. 그래서 약간 주의하면 되고 아이콘도 바꿀 수 있는데 이거는 자기가 원하는 색깔 아이콘 바꾸면 됩니다. 저희 같은 경우에는 이게 하나의 단어니까 한번 단어로 검색해 볼게요. 월드 한번 쳐봤는데 이거 약간 좀 예쁜 것 같아요. 약간 뭐 스펠 체크긴 한데 실제로는 아니면 뭐라 해야 될까 vocab 그냥 한번 정적하게 해볼까요? 뭐 딱히 뜨는 거 없죠. 뭐 sentence, English 별로 안 뜨죠. 그럼 이거는 이거밖에 없습니다. 이 로고라고 색깔은 뭐 단어 짱인데 주로 저는 검은색 좋아해서 검은색으로 바꾸겠습니다. 약간 예쁘죠? 오케이 넘어가겠습니다. 이제 프로퍼티를 만들어야 돼요. 아까 그 테이블에서 스키마라고 했던 이 애들 있잖아요. 이 하나 ID, 타입, 잉글리시 그리고 각각은 이제 또 데이터 타입이 있죠. 숫자냐 글자냐 뭐 등등등 그게 다시 한번 이렇게 오브젝트에서는 property라는 이름으로 재등장을 합니다. 그리고 보면 알겠지만 이 따옴표가 string 즉 문자라는 뜻이거든요. 그래서 보면 알겠지. 그래서 단위도 이렇게 쫙 잘 되어 있어요. 그리고 근데 저는 이제 그냥 저만의 관습인데 저는 이제 주로 그 property 이름을 그 소문자로 하는 걸 좋아해요. 그래가지고 이렇게 소문자로 다 바꾸겠습니다. 이렇게 다시 바꿀 수 있다는 거 알려드리는 거고 이제 primary key와 title이라는 게 나와요. 근데 이 두 개의 차이점이 뭐냐면 primary key는 이제 쉽게 말해서 진짜 ID 같은 거를 의미를 하는 겁니다. 그러니까 여기에 이제 예를 들어 10,000개 정도 되는 그 row가 있을 때 각각의 row에 하나씩 ID를 붙여줘야 돼요. 주민등록
번호 같은 거죠. 한 로우당 그러니까 아이디 딱 하나를 골랐을 때 딱 하나의 로우가 특정되어야 돼요. 그렇기 때문에 그걸 이제 프라이머리 키라고 배웁니다. 그래서 이 아이디를 이렇게 만드는 순간 여기에 이제 아이디가 중복되는 로우가 등장을 하면은 이제 온톨로지가 감지해서 에러를 띄울 거예요. 그리고 나중에 우리가 그 이런 오브젝트나 로우를 만드는 일이 발생할 때도 아이디는 절대 중복되지 않게 그 신경을 써줘야 합니다. 그래서 주로 시간, 그 작성 시간 그런 걸로 아이디로 저는 써요. 타이틀은 이제 쉽게 말해서 그 타이틀은 이제 우리가 나중에 워크숍 같은 어플에서 볼 때 오브젝트를 딱 봤을 때 이 오브젝트가 어떤 오브젝트인지 알아야 되는 거잖아요. 예를 들어 아이디를 보면은 1번, 2번, 3번 막 이렇게 뜬다고 쳤을 때 3번이 뭐였지? 2번이 뭐지? 헷갈리겠지만 예를 들어 단어를 보게 된다면 아 맞다 내가 이 단어 공부했던 거였지 아니면은 그 이디엄을 보게 된다면 아 이 이디엄 내가 저번에 입력했었지 이렇게 쉽게 알아볼 수 있잖아요. 그래서 타이틀은 저희는 이제 이 잉글리시를 할 거예요. 그러면 이제 오브젝트를 딱 봤을 때 뭐 애플, let's call it a day 이런 게 오브젝트의 타이틀로 뜨는 겁니다. 그 다음에 이제 여기 미리 누를 수도 있는데 이거 미리 눌러놓으면은 나중에 필요할 때 하는 게 좋아서 이렇게 한 빈칸으로 남겨놓고 만들게요. 그럼 이제 이렇게 딱 하면은 successfully created object type가 뜨는데 여기서 뭐 다른 데로 넘어가시면 안 됩니다. 여기 위에 있는 save 꼭 누르시고 되게 여러 가지가 뜨지만 이게 그냥 save to ontology 하면 이제 돼요. 그럼 saving one object type이 뜨면서 이렇게 딱 됩니다. 그래서 딱 지금 보면 어디를 봐야 되냐면 여기를 보면 돼요. 이렇게 지금 막 뭐가 돌아가고 있죠. 지금 이게 백엔드에서 온톨로지에서 방금 새로운 오브젝트 타입을 만들었고 그리고 우리 데이터셋을 그 오브젝트로 변환을 하고 있는 중이에요. 지금은 2개밖에 없지만 만약에 저희가 뭐 예를 들어 뭐 3만 줄, 뭐 10만 줄짜리 되는 그런 CSV 파일을 올렸을 수도 있잖아요. 그런 경우에는 단위 시간이 좀 더 걸리겠죠. 그래서 이게 저절로 바뀌지 않기 때문에 그냥 가끔씩 이렇게 리셋 해주시면 좋습니다. 그래도 좀 시간이 걸리죠. 그럼 이제 기다리는 동안 약간 좀 답답하잖아요. 아, 잘 되고 있는 건가? 잘 모르겠고. 일단 어디를 보면 되냐면 여기서 오버뷰에서 좀 더 내리다 보면은 데이터 소스라는 게 나와요. 이걸 누르면 이런 식으로 지금 무슨 일이 일어나는지가 보입니다. 라이브 파이프라인이라고 하는데 여기 투합이 되게 자주 오게 될 거예요. 그래가지고 저희가 방금 딱 이걸 만든 순간 이렇게 change log라는 단계를 거쳐서 merge change라는 단계를 거쳐서 인덱싱을 거쳐서 오브젝트 스토리지까지 가면은 이게 다 완성이 돼서 여기 뭐 체크 표시가 뜨면은 그럼 저희가 준비가 된 겁니다. 그래서 여기 좀 보고 있으면 돼요. 그래서 간단히 말하자면 이 인덱싱 같은 경우에는 제가 알기로는 그 데이터셋이 엄청 클 때 그 아이디로 데이터셋의 그 한 줄 그 오브젝트를 쉽게 찾는 그런 기법이에요. 그래서 그걸 위한 약간 사전 준비를 하는 거고 오브젝트 스토리지는 이제 또 그 저희가 만든 오브젝트가 잘 어디 저장되게 준비하는 걸로 알고 있습니다. 근데 아직 그런 디테일은 전혀 아실 필요가 없어요. 근데 다만 이제 이 라이브 파이프라인에서 라이브가 뭐냐면 저희가 예를 들어 이런 워크샵 모듈을 나중에 쓰게 되면은 죄송합니다. 잠깐 세게 되는데 이게 자꾸 맨 처음에 보여드렸던 그 워크숍을 다시 보여드리려고 하는데 지금 이게 제가 만들었던 그 일기장 앱이자 아까 처음에 보여준 단어 기능이 있는 그 앱이거든요. 제가 이거를 지금 데스크탑으로 하고 있지만 제가 스마트폰에서도 볼 수가 있어요. 그럼 제가 이걸 스마트폰으로 봤을 때는 실시간으로 제가 이런 식으로 뭐 새로운 어떤 일기를 만들 수도 있고 그런 거잖아요. 근데 우리가 그렇게 실시간으로 이 온톨로지와 상호작용을 하면서도 누군가는 이제 뒤에서 예를 들어 그 프로퍼티 같은 거 이런 걸 변경하고 있을 수도 있고 새로 추가하고 있을 수도 있고 그런 약간 그 조율이 안 되는 경우들이 발생을 해요. 그때 외부에서 유저가 상호작용을 하는 게 라이브고 만약에 그때 뒤에서 개발자가 따로 뭘 변경을 하면은 그때는 이제 여기 다른 파이프라인이 등장을 하면서 약간 뭐 그런 식으로 이게 조율이 됩니다. 그래가지고 이 라이브는 실시간 상호작용을 하는 그 파이프라인이다. 그 오브젝트들을 만들어낸 어떤 그 파이프라인이다. 뭐 이렇게 생각하시면 될 것 같아요.
오케이. 그럼 이제 다시 돌아가 볼게요. 지금 이제 두 개 떴죠. to objects. 방금 이 과정에서 이게 완료가 됐기 때문에 그 vocabulary object 가면은 지금 이게 리셋이 안 되는데 두 개 이게 뜨는 겁니다. 이제 완료가 되었어요. 그러면 이제 저희가 당장은 액션을 이제 만들어 볼게요. 우리가 항상 온톨로지 하면 듣는 게 오브젝트과 액션이잖아요. 근데 그 액션이 진짜 뭘까 싶은데 사실 진짜 액션도 막 크게 어려운 게 아니에요. 일단 만들어 볼게요. 저희가 아까 기억하실 수도 있는데 그 체크 표시를 마지막에 안 했어요. 그 이유가 그래서 지금 당장은 액션을 만들려고 하면은 그 이렇게 막혀 있습니다. 왜냐면 에딧이 허락되지가 않았거든요. 그래서 이거는 그냥 뭐냐 여기 아까 데이터 소스에 가가지고 allow edits 수정하는 거 허락하기 이거를 클릭을 해주고 세이브 한번 해주시고 이제 그러면 에딧을 할 수 있어요. 즉 액션을 만들 수가 있어요. 그러니까 액션이 주로 에딧을 하는 거기 때문에 액션의 결과가 에딧이기 때문에 이렇게 되는 거고 이제 new 만들 수 있습니다. 그래서 액션을 만들 수 있는데 오브젝트를 만들거나 오브젝트를 수정하거나 오브젝트를 삭제하는 건데 일단은 저희는 만드는 거에 집중해 볼게요. 그래서 create 오브젝트 할 거고 오브젝트 타입은 방금 만든 vocabulary라는 오브젝트이고 next 하겠습니다. 이제 id인데 이게 뭐냐면 오브젝트를 딱 처음에 딱 만들 때 id가 만들어져야 되잖아요. 그리고 그 id는 절대 중복이 되면 안 되잖아요. 그래서 되게 약간 세심하게 해야 돼요. 단순하게 저희가 그냥 모든 id를 1로 하자 뭐 이런 식으로 할 수 없어요. 근데 다행히도 이렇게 온톨로지 매니저를 통해서 지금 저희가 쓰고 있는 이 앱을 통해서 만들 때는 아까 우리가 이 id를 primary key로 지정을 해놨기 때문에 이 unique identifier라는 걸 통해서 자동으로 id 생성을 해줍니다. 그러니까 저희가 id 신경을 이제 안 써도 되는 거예요. 그럼 이제 남은 거 그 type 그 다음에 English, Korean 이 남은 세 개의 프로퍼티만 저렇게 집중을 하면 돼요. 만약에 여기서 이걸 눌러보면 되게 다양한 옵션들이 떠요. 그래서 고정을 해놓을 수도 있어요. 그리고 뭐 만약에 우리가 그리고 또 그러니까 고정값을 이렇게 정해놓을 수도 있고 뭐 유저를 고를 수도 있고 별게 다 할 수 있는데 일단 지금은 파라미터로 할게요. 파라미터에서 이렇게 놓으면 이 가장 기본적인 값 파라미터는 뭐냐면 저희가 워크샵에서 상호작용할 때 저희가 타자로 입력한 그 값을 이용해서 이 프로퍼티를 채운다는 그 옵션입니다. 그러니까 가장 일반적인 거겠죠. 그래서 이제 넥스트 해보겠습니다. 그 다음에 이제 뭐 액션의 이름 정해달라 create vocabulary 이걸로 하겠습니다. 아이콘도 고를 수가 있고요. 그다음에 마지막으로 뭐 organization 고르는 건데 저희는 ARP 혼자서 하는 거니까 이 무료 개발자 티어는 이런 것도 신경을 쓸 일이 없습니다. 그럼 이제 만들겠습니다. 항상 이렇게 만들고 세이브 해주시는 거 잊지 마세요. 만들어졌어요. 이제 그 vocabulary가 만들어졌고 그러니까 그 create vocabulary 기능이 추가가 됐고 이제 우리가 뭘 할 수 있냐면 이 액션을 사용을 해볼 수가 있습니다. 그럼 사용을 해봐야겠죠? 사용을 해보려면은 안타깝게도 온톨로지 매니저에서는 못합니다. 그래서 이 액션을 사용하려면 워크샵으로 가야 돼요. 드디어 우리가 워크샵으로 돌아가는 겁니다. 그래서 정리하고 가자면 온톨로지 매니저에서 저희는 이 vocabulary라는 오브젝트 타입을 만들었고 그리고 그 과정 속에서 이 데이터셋을 이용을 했었고 이 데이터셋에 미리 들어가 있었던 이 두 개의 그 줄은 이제 오브젝트가 되었고 그리고 우리는 create라는 액션까지 하나 만든 겁니다. 이제 돌아갈게요. 여기 왔죠 우리가 다시. 온톨로지 매니저에서 만든 거는 뭐 여기 이렇게 파일로 뜨진 않습니다. 그건 그냥 온톨로지 매니저에서 볼 수 있는 거고 이제 우리가 미리 만들어 놓은 잉글리시 스타디라는 이 워크샵 앱이 있잖아요. 이제 이거를 이용해 가지고 방금 만들었던 이 create라는 액션을 한번 사용해 볼 겁니다. 일단은 이렇게 클릭하면은 아무것도 안 뜨고 헷갈려요. 이게 이유가 뭐냐면 워크샵을 클릭하면은 무조건 이런 식으로 약간 미리 보기 화면 같은 걸 띄워줍니다. 그래서 이러한 경우에는 이 상단에 이 점 3개가 있거든요. 이걸 누르고 에디트하기를 누르면 됩니다. 그럼 이제 이렇게 떠요. 이제 여기서부터 살짝 머리가 아프고 너무 낯설 수가 있는데 제가 느끼기에는 그 어떠한 어떤 이런 뭐 웹사이트 제작 느낌의 툴들 중에서 생각보다 스트레스를 덜 주는 케이스예요. 워크샵은.
그 이유가 뭐냐면 상당히 그 할 수 있는 게 제한적이라 뒤로 갈수록 결정장애 같은 것도 잘 안 생기고, 그리고 또 결국은 여러 번 해봐서 배우게 되면은 익숙해집니다. 그래서 일단 템플릿도 고를 수 있게 이렇게 뜨고 여러 가지가 있는데, 일단 템플릿 빼고 시작하자마자 뭘 해야 되냐면 여기 밑에 톱니바퀴로 가면 돼요. 세팅스. 그래서 가가지고 보면은 좀 익숙한 게 일단 나와요. 다크 모드, 라이트 모드 고를 수 있고요. 그리고 좀 더 내리려 보면은 이거를 데스크탑 워크샵으로 할 거냐, 모바일 워크샵으로 할 거냐, 이런 것도 고를 수가 있어요. 그래서 참고로 모바일 같은 경우에는 약간 더 그 뭐라 해야 될까, 기능이 제한적이기도 하고 사용할 수 있는 이런 위젯 같은 게 수가 적기도 하고, 약간 좀 팔란티어 우리가 데모에서 보던 거를 하지는 못해요. 그래서 일단 데스크탑으로 해볼게요. 데스크탑을 하고 다시 돌아갈게요. 일단 여기 있는 이 6개가 제일 중요하기 때문에 다시 한번 알려드릴게요. 일단 이 오버뷰 같은 경우에는 사실 뭐 지금 어떤 자원들을 사용하고 있는지, 액션이 몇 개가 있는지, 액션과 상당히 유사한 펑션은 또 몇 개가 있는지, 어떤 오브젝트 타입이 사용되는지를 알려주는 그런 거고요. 이 레이아웃은 뭐냐면 이제 그 지금 이게 지금 페이지고, 이 커다란 이 정사각형 같은 게 페이지고, 그 안에 있는 이런 게 섹션이고, 또 섹션 안에 또 위젯을 넣을 수 있고, 그럼 이제 이런 식으로 막 마구마구 막 추가할 때마다 이런 식으로 막 이렇게 단계적으로 내려가요. 그래서 뭐 웹 개발 해보신 분들은 알겠지만 이런 거가 있어요. 그래서 이걸 레이아웃이라고 하고, 이걸 통해서 쉽게 막 그 찾아다닐 수 있습니다. 근데 지금 별로 중요하잖아요. 다음, 이 X는 이제 variable이라는 건데, 이거는 이제 진짜 컴퓨터 사이언스, 즉 코딩을 좀 해보신 분들은 조금 쉬운데, 쉽게 말해가지고 이게 뭐냐면, 제 예시를 하나 보여드릴게요. 이 예시를 보면은 예를 들어 필터링 같은 걸 할 수가 있어요. 제가 일기를 하나 고르면은 이런 식으로 필터링이 되잖아요. 근데 이게 뭐라 해야 될까? 그러면은 이걸 일단 눌렀고, 이걸 눌렀기 때문에 이 뭐라 해야 될까? 키워드를 통해서 필터를 만들어야 되고, 그 필터를 어떤 데이터셋에 적용을 해야 하고, 그 적용된 데이터셋이 이렇게 보여져야 한다. 뭐 이런 약간 과정을 거치는 거거든요. 근데 한마디로 쉽게 말해서 우리가 그 개주할 때 바톤 터치를 하잖아요. 그 바톤 터치를 하는 어떤 값이 필요합니다. 코딩에서는 이제, 근데 그게 이 파운드리의 워크샵에서는 그게 버라이블이 되는 거예요. 그래서 이 버라이블을 잘 정의해 줘야지 그 바톤 터치를 할 때 막 이상한 바톤을 주고받지 않고, 뭐 남의 바톤을 내가 뺏어오지 않고, 그런 약간 이상한 불상사가 안 발생을 하고, 되게 신경을 많이 써야 돼요. 근데 이게 그래서 좀 약간 배우는데 어려움이 있어요. 다음으로는 이제 체인지오는, 이거는 뭐 여러 가지 버전 만들었을 때 이전 버전과 현재 버전에서 어떤 변화가 있는지, 뭐 그런 거 볼 수 있는 어떤 그 뭐라 해야 될까, 버전 컨트롤 같은 거고요. 이게 전부입니다. 쉽게 보면은 이 두 개예요. 그러니까 사실상 얘랑 얘가 별로 중요하지 않고, 얘도 라이트 모드 같은 거 하는 거고, 얘도 사실 이 두 개에서 높는 겁니다. 이 레이아웃과 variables. 그럼 이제 한번 시작해 볼게요. 저희가 일단 여기로 오브젝트를 불러와야 되잖아요. 저희 오브젝트 이름이 뭐였죠? vocabulary였죠? 한번 불러와 볼게요. 일단은 더하기를 누르고 여러 가지 variable이 있는데, 여기 오브젝트 셋이라는 게 있어요. 이제 셋이 뭐냐면 이제 약간 좀 그 집합. 그러니까 오브젝트가 한 개만 들어있어도 셋이고, 두 개가 들어있어도 셋이고, 100개가 들어있어도 셋이에요. 그리고 그 안에서 어떠한 암묵적인 순서가 없어서 셋이라고 부르는 겁니다. 그게 컴퓨터 사이언스에서 세트가 뜻하는 뜻이에요. 그래서 이제 오브젝트 셋, 뭐 스태틱은 없고 만들 수 없으니까 오브젝트 셋 데피니션을 눌러주면은 이 화면이 뜹니다. 이게 variable을 만들 때 쓰는 화면인데, 일단 첫 번째 이름을 정해줘야 돼요. 그래서 저는 이걸 일단 vocabulary라고 정할 거고, 오브젝트 이름과 똑같게. 그 다음으로 그냥 처음으로 데려온 거니까 vocabulary, 그 다음에 그냥 뭐라 해야 될까, full이라고 할게요. 왜냐면 아직 어떤 필터도 그래 unfiltered라고 할게요.
왜냐면 아직 어떤 필터도 입히지 않았으니까. 그 다음에 지금 여기 아무것도 없죠. 표시가. 우리가 vocabulary가 이렇게 아이콘이 있는데 그게 안 뜨잖아요. 그 이유는 우리가 아직 오브젝트를 안 골라서 그래요. 그래서 이거 누르고 저는 아까 한 47개 정도 되는 오브젝트가 있다 했는데 여기서 vocabulary 찾으면 됩니다. 여기 이렇게 있지만 검색해서 찾을 수도 있어요. 클릭해주면 여러 개가 뜨고 셀렉트 하면 됩니다. 확실하게 맞다고. 그럼 이제 vocabulary를 떴고 기본적으로 이렇게 하면은 이 오브젝트 타입에 있는 모든 오브젝트 2개가 됐든 100개가 됐든 다 한 번에 들어옵니다. 그리고 이제 여기 이제 필터를 추가할 수도 있고 저희가 뭐 여러 가지를 할 수 있는데 일단 아무것도 안 했고 그래서 저희가 방금 만든 2개의 그 오브젝트가 여기 예시로 지금 들어와 있어요. 보면 알겠지만 그 이 애플 같은 경우와 Let's Code Day 이게 왜 뜨냐면 이거 이 프로퍼티 중에서 이 잉글리시잖아. 왜 코리안이나 타입이나 아이디가 안 뜨고 잉글리시가 뜨냐 여기에. 그 이유는 우리가 이걸 타이틀로 저장해놨기 때문입니다. 이 타이틀이 오브젝트를 쉽게 구분할 수 있게 받쳐주는 이름 같은 거예요. 그래서 이렇게 쉽게 볼 수 있죠. 이제 완성됐으면 이제 이렇게 X 누르면 돼요. 뭐 딱히 저장은 없고 이제 이 오브젝트가 있는데 이제 이거를 한번 일단 봐보고 싶잖아요. 그래서 저희 일단 한번 위젯을 하나 추가해 볼게요. 혹시 막 뭐라 해야 될까 이 화면이 아니더라도 약간 그래 이렇게 하겠습니다. 깔끔하게. 지금 이 페이지 뭐 밑에 뭐 있었다면 다 지우고 여기까지 와도 돼요. 페이지 와도 돼요. 그러니까 처음에 페이지에 와가지고 add section inside를 할게요. 그럼 섹션 하나 더해지거든요. 그럼 이런 식으로 옆에가 비어요. 근데 이걸 막 드래그는 안 되고 이걸 누르고 이런 경우에는 이걸 누르고 이 플렉스라고 눌러보세요 한번. 그러면 이제 이 가로 그 width라고 하는데 이 가로를 채울 수 있는 만큼 채우는 겁니다. 플렉스가. 그럼 이제 이 화면으로 올 수 있어요. 이 화면에서 위젯을 하나 더 해볼게요. 이제 위젯의 종류가 꽤 많습니다. 이렇게 쫙 많은데 그 사이에 또 못 보는 게 많이 있는 것 같기도 하네요. 일단은 답변 죄송합니다. 오브젝트 리스트라는 아주 간단한 위젯이 있어요. 오브젝트 리스트. 뭘까요? 눌러보겠습니다. 그리고 옆에 뭐 뜨죠? 오브젝트 리스트가 뜨는데 일단 오브젝트 셋을 하나 골라달라 해요. 근데 여기서 주의할 거는 우리가 여기서 고를 때는 이걸 고르는 겁니다. vocabulary unfiltered. 즉 우리가 방금 처음에 만든 이 variable이 하나 있잖아요. 이 위에 있는 건 제가 좀 이따 알려드릴게요. 이 밑에 있는 variable을 저희가 만든 거를 선택을 이렇게 해서 넣는 겁니다. 그러니까 이 방금 만든 이 오브젝트 리스트라는 이 위젯의 인풋, 입력 값으로서 이 variable이 사용이 되는 거죠. 그럼 이제 이렇게 두 가지가 딱 떴습니다. 리스트가. 그리고 이제 이거를 일단은 이거 경고는 무시해도 되고 한번 save and publish 해볼게요. 저장하고 출시해 보겠습니다. save and publish 이게 됐으면 보면 알겠지만 버전이 아까 1이었는데 이제 0.2가 됐고요. 0.1에서 이제 view를 누르시면 돼요. 이 view 누를 때도 그 커맨드 뷰 눌러서 이렇게 새로 창 하나 만들어 주시면 좋아요. 그럼 지금 이게 뜬 겁니다. 지금 이거는 편집 화면이 아니라 진짜 유저가 상호작용을 하는 화면이에요. 물론 지금은 아무것도 할 수가 없죠. 이런 식으로. 근데 이제 여기에 막 기능들이 하나씩 추가되고 막 이게 버튼도 여기 밑에 막 생길 거고 이제 그런 식으로 되는 겁니다. 오케이. 그러면은 일단 오브젝트 리스트에서는 딱히 저희가 지금 할 수 있는 게 많이 없는 것 같고 그 variable 중에서 이게 있었잖아요. 아까 active object 이렇게 이거는 이 위젯에서 자동으로 만들어준 건데 이 셀렉션이 뭐냐면 저희가 이걸 이렇게 누를 수가 있어요. 위젯에서 이 오브젝트 리스트에서 하나 누르면 이렇게 선택이 되는데 이 경우에 선택된 애를 또 variable로 사용해 놓으면 좋잖아요. 예를 들면은 뭘 할 수가 있냐면 하나 그냥 가벼운 예시를 보여주자면 그래 오버레이를 추가해 볼게요. 지금 저희가 보고 있는 거는 페이지예요. 페이지는 되게 정적이고 한 페이지에서 다른 페이지로 바뀔 수는 있어도 막 페이지끼리 막 겹쳐지고 막 페이지 반씩 보고 이런 거 안 되는데 오버레이라는 걸 추가하면은 이런 식으로 페이지 위에 뭘 이렇게 추가를 할 수가 있어요. 저희가. 그래서 이 오버레이에서 일단 이 위에 거를 누르고 그냥 휴지통으로 보내드릴게요. 이제 이렇게 하나가 뜨는데 여기서 위젯을 하나 추가해 보겠습니다. 그 다음에 이번에는 저희가
오브젝트 아니 그 property list라는 걸 한번 눌러볼까요? property list. 이 경우에는 그 액티브 오브젝트 만들 수가 있어요. 액티브 오브젝트 만들 수가 있는데 이거 누르면 이게 방금 저희가 리스트에서 선택을 한다 했잖아요. 이 누른 게 variable 중에서 이 active object라는 variable로 들어가지는 거고, 이건 딱 그래서 하나의 오브젝트만 들어가 있어요, 무조건. 그럼 이 선택된 거를 방금 만든 이 오버레이의 인풋으로 넣어준 거예요. 지금 저희가 방금 여기서 지금 이게 그 액티브 오브젝트가 property list 인풋으로 들어간 거고, 그 다음에 이제 property list이기 때문에 이 네 가지의 값을 다 보여주는 거거든요. 현재 우리가 타이틀만 보고 있는데 다른 것도 알고 싶잖아요. 그래서 여기서 이 add value를 하면 됩니다. 그래서 누르고 일단은 id는 약간 좀 안 보여주는 게 좋겠죠. 그래서 English 먼저 보여주고, 그 다음에 코리안도 보여주고, 타입도 보여줍시다. 타입이 약간 메타데이터니까 맨 위로 하는 게 좋을 것 같고, 지금 이렇게 가로로 나눠져 있는데 이게 그 컬럼이 두 개여서 그렇거든요. 이거를 그냥 하나로 이렇게 줄여주면 이렇게 딱딱딱 나옵니다. 그럼 이제 이렇게 만들어진 거예요. 근데 이제 가장 이상적인 거는, 참고로 그 제가 이 배경화면을 누르면 이 위젯이 들어가요. 그 이유는 그 이유는 뭐냐면 이 오버레이가 여기 보면 알겠지만 이게 설정이 돼 있어서 그래요. 이 오버레이에서 배경화면 누르면 오버레이가 저절로 닫히기가 설정이 돼 있어서 이제 그런 겁니다. 뚝 돼 있죠. 그러면 이제 이걸 딱 눌렀을 때, 셀렉션이 됐을 때 variable에 들어가지만 그 와중에 또 이렇게 오버레이도 떠주면 좋잖아요. 이제 그걸 또 설정을 할 겁니다. 다시 이제 레이아웃에서 그 오버레이 눌러주시고, 보면은 이 오버레이가 언제 열려야 되는지를 알고 싶잖아요. 이 오버레이 1이 언제 열려야 되는지. 그걸 생각해보니까 그 여기 리스트에서 정해야 돼요. 오브젝트 리스트 그냥 눌러주시고 쭉 내리다 보면은 아까 이 셀렉션이라는 이제 이만큼의 칸이 있잖아요. 이 셀렉션에서 우리가 셀렉트 했을 때 variable로 하나 넣어줘라. 그 다음에 이제 add 이벤트를 할 수가 있어요. 이 이벤트에서 오버레이 열기 이벤트를 추가하면 됩니다. 그래서 add 이벤트하고 open overlay 추가하면은 무슨 일이 발생하냐면 짱 누르면 이제 열려요. 그리고 이 오브젝트의 이 값들도 하나씩 볼 수 있는 거죠. 누르면 볼 수 있고, 이런 식으로 이제 대충 짐작이 가시죠. variable이 뭔지, 어떤 식으로 이제 막 이런 식으로 상호작용을 하는 건지. 그리고 이제 그 눌러보면은 저희가 출시한 앱에, 지금 출시한 앱에는 이 기능이 없어요. 리셋을 해도 이 기능이 없어요. 왜냐하면 이거는 아까 출시한 0.1.0 버전이고, 저희는 지금 0.2.0 버전이고, 저희는 지금 새로운 버전을 출시를 해야 됩니다. 근데 이거 누르는 게 막 그렇게 부담이 없거든요. 막 어차피 다 언제나 예전 버전으로 되돌릴 수도 있고, 그래서 그냥 우리가 습관적으로 저장하듯이 습관적으로 이거 눌러도 괜찮습니다. 그래서 그 다음에 이제 다시 가서 리셋하면은 이제는 이제 상호작용이 되죠. 이런 식으로. 지금 좀 예쁘지는 않지만 그래도 되게 좋습니다. 잘 작동하는 걸 볼 수 있으니까. 그럼 이제 오늘 일단은 한번 버튼을 만들어 볼 거예요. 그리고 오브젝트가 만들어지는 것까지만 확인을 하고 거기서 쫑을 하겠습니다. 그래서 일단 버튼을 만들어야 되니까 여기 위에 보시면 left, right도 있지만 이게 아마 데스크탑은 가로로 그릴 수 있는 것 같은데, 이거 누르면 이제 below를 할 수 있어요. 그래서 이걸 누르면 밑에 이렇게 또 위젯을 추가할 수 있는 기능이 뜹니다. add 위젯을 하고 저희는 이번엔 버튼 그룹이라는 걸 만들어 볼 거예요. 그래서 버튼 그룹을 만들면 이렇게 버튼이 뜨죠. 이 버튼이 뜨는데 이 버튼을 눌렀을 때 드디어 우리가 아까 만들어 놓은 이 create vocabulary action이 뜨길 저희는 원하는 거예요. 그래서 버튼을 눌러보겠습니다. 이 버튼은 여기 있고, 버튼을 여러 개 만들 수 있어요. 이런 식으로. 근데 저희는 지금 버튼이 하나만 필요하니까 하나만 놔둘 거고요. 뭐 버튼에 여러 가지 커스터마이징이 가능하지만 지금은
미학이 중요하지 않으니까. 그래서 지금 제가 여기서 버튼을 눌렀어요. 이제 버튼을 편집할 수 있는 창이 따로 뜹니다. 근데 여기서 버튼을 딱 눌렀을 때 뭘 하고 싶냐, 버튼을 눌렀을 때 뭘 하고 싶냐를 골라야 되는데 저희는 액션을 실행하고 싶은 거잖아요. 그래서 언클릭에 누르면 이벤트가 아니라, 이벤트는 아까 본 것처럼 뭐 오버레이 같은 거 펼쳐지고 접어지고 뭐 이런 게 이벤트거든요. 막 배경화면 색 바뀌고. 그래서 그런 거 말고 액션을 고르겠습니다. 액션을 고르면 이제 액션을 진짜 고를 수 있게 해줘요. 골라보죠. 자동으로 추천해 주네요. 우리가 지금 여기 등록해 놓은 오브젝트 타입이 그 vocabulary밖에 없어서 자동으로 이렇게 추천해 줍니다. 쭉 내리다 보면은 이제 뭐가 뜨냐면 이제 create vocabulary가 떠요. 오케이. 일단은 여기까지 해볼까요? 한번 눌러볼까요? 버튼. 뭐 뜬다. Type English Korean 누르면 돼요. 그래서 예를 들어 이렇게 무조건 뭐라도 써나오고, 예를 들어 또 영어 단어 생각나는 게 지금 뭐가 좋을까요? glasses? 그 한국어 뜻은 안경이겠죠? 물론 지금은 나중에 이상적인 거는 저희는 영어 단어만 물어보고 이제 그 AI가 이거를 알아서 찾아주는 게 좋은데, 일단은 지금 그게 중요하지 않고, 이제 이 타입이, 이거는 단어니까 월드여야겠죠? 센텐스가 그 뭐 이디엄이 아니고 월드여야 되는데, 여기서 한 가지 그 의심이 되는 게, 이 타입을 이런 식으로 내가 입력할 수 있으면 오타가 날 수도 있고, 오타가 나면 나중에 그 온톨로지야 내 그 오브젝트들 중에서 타입이 월드인 애들 전부 찾아줘 할 때 이 얘를 못 찾을 수 있잖아요. 그래서 이런 경우에는 뭘 하면 되냐, 이게 되게 재밌는 건데, 지금 이거를 이제 폼이라고 부르거든요. 액션 폼? 액션 폼? 근데 이 액션 폼을 약간 또 커스터마이징을 할 수 있어요. 근데 이거는 워크샵에서 하는 게 아니라 온톨로지 매니저에서 하는 겁니다. 그래가지고 그것도 지금 잠깐 보여드릴게요. 다시 일로 돌아가서 온톨로지 매니저로 돌아왔어요. 돌아와가지고 내리다 보면은 properties 여기인 것 같아요. 여기 누르고, 아니다, 죄송합니다. 그 오브젝트 타입에서 vocabulary 누르고, 여기 액션 타입에서 액션을 누를 수가 있잖아요. 이런 식으로 액션을 누르면 이렇게 액션용 또 화면이 뜹니다. 여기서 이제 그 유저 인터페이스가 있어요. 위에서 네 번째 이걸 누르면 방금 저희가 여기서 봤던 이 폼 있잖아요. 이거에 여기 이렇게 뜹니다. 그래서 여기서 고를 수가 있는데, 일단 저희가 원하는 게 첫 번째는 이 타입이 그 저희의 데이터셋 안에 있는 값들, 즉 데이터셋에 있는 애들 중에서 고를 수 있게, 워드 이디엄 중에서만 고를 수 있게, 그걸 원하는 거잖아요. 그게 가능합니다. 타입을 눌러주시고, 그 디폴트 value가 아니라, 이거 어떡하더라? 그 유저가 적는 게 아니라 multiple choice, 유저가 고르게 해라, 이걸 눌러줍니다. 근데 지금은 이제 고르는 식으로 바뀌었죠. 입력하는 게 아니라. 그 다음에 이제 뭐 해야 되냐면 define options manual이면은 유저가 고르는 선택지를 직접 쓸래? 아니면은 오브젝트 세트, 즉 미리 만들어 놓은 오브젝트에서 갖다 쓸래? 우리는 미리 만들어 놓은 것을 갖다 쓰고 싶으니까 이걸 눌러주면은 또 뭐가 뜨고, 여기서 이제 우리가 미리 만들어 놓은 오브젝트 세트가 vocabulary잖아요. 그걸 씁니다. 이렇게 누르고, 그 vocabulary에서 특히 타입이라는 애를 우리가 쓰고 싶다는 거죠. 아니 이거 하지 마요. 필터 하면 안 돼요. 필터 하지 말고, 죄송합니다. vocabulary 하고 choose property에서 타입을 골라주면 돼요. 그러면 이제 이걸 눌렀을 때 이디엄과 월드 중에서밖에 고를 수 없게 이렇게 바뀝니다. 편리하죠. 나중에 오류가 발생하지 않겠죠. 그럼 이렇게 정리가 된 거예요. 세이브 해야겠습니다. 다시 돌아올게요. 여기서 그냥 제 삶을 이렇게 리셋할게요. 버튼 누르면 이제 이런 식으로 폼이 바뀌어 있습니다. 그리고 glasses를 쓰고
안경이라고 한번 써볼게요. 이제 우리가 대망의 서브밋을 하면 돼요. 그런 생각이 드실 수도 있어요. 여기서 서브밋 하는 거랑 여기서 서브밋 하는 거랑 다르냐. 근데 똑같습니다. 그러니까 이거는 에디트하는 편집 화면이고 이거는 밖에서 보는 상호작용 화면인데, 에디트 화면에서도 거의 대부분의 어떤 상호작용을 할 수 있게 만들어져 있어요. 그래서 서브밋을 하면은 크리에이트가 됐고, 짜잔, 저희의 두 번째 오브젝트가 세 번째 오브젝트이자 첫 번째로 만들어진 오브젝트가 추가가 되었습니다. 그러면 이제 마지막으로 이 과정을 자동화를 해야 되는데요. 그러니까 여기서 어떻게 해야 되는지는 내일 알려드리겠습니다. 오늘은 영상 여기서 마무리하겠습니다. 감사합니다.